집에주다 카토라야 부트릴라사 볼시의 손자에서 집에주다는 L형의 이메이지, 카토라야는 V형의 그 여성 주인시키 이메이지, 부트릴라사는 구다가 비니칠린데 뜨리가 수사기 때문에 수사 뒤에는 라실에 와서 라스의 그 라이틀이 라자왔고, 볼시의 손자는 볼시가 이게 비교급이니까 비교급 뒤에서는 라이틀리가 왔다. 그래서 손자의 손자가 있던 것이다. 집에다가 꼰네찌 이오 에발라찌. 꼰네찌는 ABCD형이고 그 이유는 이제 소유 대명사인데 그 뒤에는 에발레치아라고 하는 그 Q형의 피니찔리 복수 이 주유이에서 그 복수의 그 피니찔리 꼰네찌라고 하는 것이 ABCD형 명사지만은 그 속에 무엇을 끝내다라고 하는 타동사의 형태가 들어있으니까 에발레치라고 하는 그 Q형의 복수 피니찔리가 왔던 것이다. 이것을 갖다가 이제 또 콜랩스라고 한다. 그 콜랩스는 A형이고 또는 이제 그 대명사가 되는 거고. 메스토이메니아. 그 콜랩스라고 하는 것이 이제 그 힘으로 실라라고 하는 그 A형의 그 말이죠. 힘으로. 실로이. 콜랩스가 힘으로. 실로이. 어떤 힘이냐면 제가 제니아 세이메시라고 해가지고 이제 세이메시 베스 시아 시오시에서 모든 것의 메사라고 하는 L형의 라이틀리. 그러니까 제가 제니아 그 인력의 힘으로 J형의 라이틀리. 제니아라고 하는 J형의 라이틀리 힘으로 실로이. 어떤 힘이냐면 이것을 이제 그 신라를 수식하는 것이 이 프리바사지트 우세한 무엇보다도 우세한 힘이냐면 아토모브 원자의 힘을 프리바사지트 우세하는 타동사. 어떤 그 원자의 힘이냐면 일렉트로마그네트노요 실로 아토모브 원자의 그 전기 일렉트로 그다음에 마그니트노요 그러니까 그 마그네틱이 나타나야 오히려 마그네이에서 여성 명사의 그 비니찔리에서 실라가 비니찔리 실로보다도 더 프리바사지 더 우세한 원자의 힘보다 우세한 각 부분별로 바젤러스티에서 다 찔리는데 다 찔리에서 이 젤러스티는 이제 그 아래형의 그 이주 요이가 된다. 다 찔리가 되고. 그래서 이제 그 콜랩스가 비지바이트, 드로지 비지바이트 보지니어처럼 콜랩스가 비지바이트, 불러일으키다. 야기하다. 사지의 무너뜨림, 부사가 무너뜨리고 명사. 사지는 그 제형이 된다. 축을 일으킨다 이제. 수술비체 라이오미아. 축이 아니라 이제 압축. 여기서 압축을 말한다. 사지는 압축하다. 이슬리츠베이터가 오친 메시브나야. 메시브나가 메시브니의 T1형에서 메시브나야가 이제 집에지다가 그 여성 명사이니까 메시브나야로 이미지로 쓰겠던 것이고, 콜랩스는 프라돌지자. 콜랩스는 그 진행되어진다 해서 이제 프라돌지자에서 3인칭 프라돌지트가 된다. 연장되어진다. 라지질리 어디르타 아프라즈바니아의 라지질리가 됐던 거고, 다음은 라지질리 집의 전치사. 그러니까 동사 글라골 레드비제니아가
라지틸리를 지배하는 것이다. 다 아브라자베니아라고 해서 아브라자베니아의 제2형이 라지틸리도 하고, 또 어떤 아브라자바니아냐면 구성이냐면 이것이 초르나야에서 디라가 여성 명사니까 L형이니까 디리라고 하는 그 블랙홀 초르나야의 디리. 그래서 라이즈를 쓴다. 이것이 수식하는 것이 아브라자바니아라고 하는 그 라이즈를 다시 또 수식을 하는 라이즈가 되는 것이다. 명사가 뒤에서 수식하는 것이고, 명사는 그 뒤에서 라지질리가 어떤 앞에 있는 라지질리, 다질리 다 수식할 수 있는데, 여기서는 구다. 라지질리가 수식한 라지질리, 그러니까 그 동작의 방향이 라지질리로 가는 것이었는데, 그 라지질리의 명사를 다시 뒤에서 라지질리 명사가 수식하게 된 것이다. 수스비치 라이기며 수스비치 라오이며 소르나디아는 아나로 수식할 수 있는 대명사로 할 수 있는데, 나스토르고 그만큼 이스카잣 그 형태를 훼손시키다. 이스카짓 이스카잣하면 이제 논 사벨벤 그리고 그다음에 이스카짓 하면 사브리신나 해가지고 그 형태를 이스카짓 그 미를 나타낸다. 그러니까 사브리베니아 네 사브리베니아 할 때 사브리베니아이기 때문에 이것이 미를 나타낸다. 이스카짓 어떤 그 형태의 훼손을 일으켰는데, 스포이스트포 그 특성의 그 형태를 그 변화시키는 거, 특성을 훼손시킨다. 이것을 이제 스포이스트포라고 하는 지형을 이스카짓 타동사 형태가 돼가지고 이스카짓 그 형태를 훼손시키는데, 다시 이 스포이스트포라고 하는 그 비니치를 수식하는 것이 프로스트란스티버 이브레미니가 된다. 라이즐리 명사가 이제 그 비니치 명사를 더 수식하게 된 것이다. 어떤 것이냐면 니 비리비짜 다리스페트 비리빗 이랬는데, 비리바트는 비리밭은 비리부, 비리벼시, 비리비트가 된다. 비리밭에서 온 거지. 스토리 비리빗자, 비리밭에서 온 거, 비리밭, 비리부, 비리벼시, 비리비트자. 탈출하다 에스케이프. 그래서 이제 그 시에라고 하면 여기서 이제 그 자체의 변화되는 것이고, 여기서 그다음에 상호도 아니고, 그다음에 제기 수동태도 아니고, 한강 푸는 것도 아닌데, 이것은 이제 자체가 이것이 행동이 돌아오는 것이니까 비리빗자가 됐던 것이다. 제기로 된 거, 다리스페트까지. 촌리디라가 이제 아나가 우민샤이죠. 우민샤이시에서 이거 불활용이고, 완료은 우민시디다. 그래서 불활용을 썼다는 것은 리사브르센니 그 과학적으로 이제 사실을 말하는 것이고, 집에서 수뚜라고 하는 것이 이제 아리형인데, 다질리에서 바수띠 그 속으로다가 오플라트냐 했죠. 단단해지고 오플라트냐는 오플라트냐시에서 이제 그 브라일로 썼던 거고, 리사브리신이로 썼던 것이고, 사브리신은 브라니시된다. 그래서 이제 그 아토미 다제 스브 아토미 차스티지라고 하는데, 아토미들과 그리고 다제 스브 아토미 차스티즈 부분들이 복수 말 그대로 부쿠발로 말 그대로 부사인데, 쓰지 마요 있죠. 스tat에서 사주무시 사주무토 된다. 스잣에서 원래형이 이제 스잣인데 오가 들어간다. 사주무시 사주무토 아 대신에 쓰지 마요자. 어디로 동작이 변화가 가냐면 바스테아는 항상 우멘샤요시스 줄어들고 있는,
W형의 그 중성의 프로스트란스티버라고 하는 그 중성 명사를 갖다가 비니질리 구다를 수식하는 것이다. 프로스트란스티버. 스토브 이토기라고 하는 것은 이제 끝으로 이토브에서 그 뿌리를 받치렸다는 그 이토기. 스토무이메인 북간제. 우리가 북간제를 깐넷제에서 북간제는 뿌리를 받치게 되는데 결과적으로 우리가 이메이트가 해서 완매형이다. 이메유 앞에 액센트가 있다. 이메이시메이트. 이메유. 우리가 뭐 이메일 봤느냐. 그 프로스트란스는 분리에서 T형인데 이것이 T형에서 온 접속 그 연결하기 위해서 분노로 NNO로 했던 것이고 브리멘나야. 그러니까 여섯 명사가 되어 있기 때문에 브리멘나야라고 하는 의미를 줬던 거 싱글라나스티라고 하는 아주 영식하는 것이다. T형. 그래서 프로스트란스도 G형과 그리고 이 프리미아 K형이 라즈루 샤이죠. 같이 합해가지고 라즈루 샤 유자 그래서 복수 라즈리 쉿에서 라즈리 샷 되었던 것이다. 라즈리 샤유자 라즈리 샤유자는 풍기린다. 라즈리 불알류. 샷 라즈리 샤유고 라즈리 쉿 라즈리 샤유자에서 이제 불알류를 썼던 것이다. 스토이슬리 그런데 뭐냐 만일 빠프로바파 프리맨이시오. 그래서 빠프로바시라는 것은 동사고 프리맨이 동사인데 빠프로바마시라는 것이 프리맨이라고 하는 것을 이렇게 피니치를 비슷하게 썼는데 프리맨이 또 뒤에 피니치를 건다. 무엇이냐면 테오리아라고 하는 것을 피니치를 테오리유를 갖다가 어디에 이제 어떤 테오리냐면 펜로즈의 스토치버 라이질리가 피니칠리를 수식했던 것이고 라이질리 명사가 피니칠리 명사를 수식하신 것이고 프리메닛이 이제 피니칠리 스토치보입니다. 프리메니 스토 테오리오 스토치보 그래서 다슬리가 그 뒤에 이제 까가 됐던 것이고 베스시아시오스에서 실레나야에서 실레나야 해가지고 실레니가라는 그 T형이 있는데 이것이 실레나야의 형태로 변했다면 명사이기 때문에 실레나야에서 실레나이 그래서 라이칠레아이가 됐던 거 다질리아이라 했던 거고 시에 있는 그 모든 시아에서 시아이세가 됐던 것이다. 베스가 됐던 것이다. 베스 시아스. 예슬리 시오스. 인슈타인 브라브다를 타면은 그리고 이 테오리아가 어떤 테오리냐면 아토노스젤로스티 그러니까 상대성 이론이 베르나 빌거나면 이것은 또가 생겼던 것이 그렇지는 의미한다. 실레나야 라시다이자 실레나야가 이제 의미를 줬던 거 라시다이자는 라시다이시에서 불알류를 썼던 것이고 이 사브레시니를 썼던 것이고 사브레시니는 라시다이 불알류를 썼던 것이다. 그것은 사실 나타나기 때문에 타크라고 얘기하고서 그 다음에 여자가 얘기하는 게 남자가 라드나이 딱 하겠다는 것이다. 자, 그러면 예슬리 바베르노트 브레미아 바베르노트라는 것이 다동사인데 그 페니칠리로다가 브레미아를 왔다 그래서 바베르노트 뒤로 돌리면은 세레나야 오멘 시자가 세레나야가 오멘 샤이샤는 오멘 시자에서 완료형 썼기 때문에 완료형의 현재라는 것이 빌레다가 줄어든다는 얘기고 그렇죠? 라고 답변했고 이딱 그러면은 예슬리야 브라크루즈에서 브라크루짓에서 온 것인데 브라크루짓 브라크루짓은 완료형이다. 크루그라는 것은 서클이라고 하는 그 명사인데 B형. 바크루짓 하면 바크루짓 그러니까 둥글게 돌리다. 바크루짓 했는데 이슬리 바크루즈 돌린다면은 브라크루즈. 그러니까
완료형이 현재는 밀레드란다. 그래서 브라크루즈. 제스. 그 브라크루즈. 프로세스를 갖다가 아브라트나를 브라브라. 돌리면 스톱이라고 해서 뭐뭐 하도록 해서 뒤에 되게 이제 가정법이기 때문에 그 과거인데 바냐드스도 이해하느냐? 요구사항. 브라이드 있지에서 오는 희망. 것인데 무엇이 형성되어지게 되는 것이냐면 스토브 희망. 브레멘니 해가지고 나찰로라고 하는 것이 과거. 그 지형의 그 프레다치는 나찰리에가 된 거고 브레멘니도 프레다치리 브레멘니가 됐다. 이제 어디로 이제 가느냐 해서 브라이드슬로가 그 초기의 시간으로다가 브라이드슬로 되게끔 소망. 내가 브라크루즈 프로세스 돌린다면은 해가지고 비리를 나타냈고 여자가 말하기를 브레멘니 다코보고 해가지고 맞장구 쳤다. 브레멘니에서 이것은 브레멘니에서 디프리드라 진로 되는 것이고 무엇 같으면 다코보라고 해서 그 제도부 그다음에 아쩌부. 그다음에 아쩌부처럼 아짜에서 아쩌부처럼 그 제트형의 오브에서 그 제트형의 라이칠리 그와 같은 시간이냐 해서 라이칠리가 그 프리드라를 수식된 것이고 남자가 말하기를 다 실내야 스타노비자 메인시미시가 있다. 스타시라고 하는 것은 이제 그 완료형을 말하는 거죠. 스타니고 이것의 불활용은 스타니치. 스타에서 두 스타밭은 일어나고 아스타밭은 남기고 명령을 된 아스타바이치인데 스타니치네 가지고 스타니그 완료형이고 이것과 또 다른 것이 스타노비시라는 것이다. 스타노블류, 스타노비시, 스타노비트 해가지고 무엇이 일어나다 형태가 무엇이 되다 해서 시험에 스타노비자 메인시메이 좀 작아진다. 플라티니아의 우프나시아의 열다이트에서 이제 그 3인칭 그 불활용이 나왔던 것이고 플라티니타는 이제 그 원형의 것이다. 나그리바이자. 우프라티니아 이제 단단해. 그러니까 이렇게 지마유자 이렇게 압축이 되면은 그 다음에 이것이 플라티니아이트 단단해지면서 점점 압축되면 이것은 나그레바이트 가야 된다. 넷에서 온 건데 가렛은 불켜다 그것을 가리시려고 했는데 나그렛은 가야 되는 것이다. 그래 나그레바이트. 나그렛은 완령이고 나그리팟은 그 불활용이다. 나그리바이자 스트레이트 비굿 나자에서 비굿은 비가이시에서 온 거야. 비자데스에서 비지시도 완령이 된다. 완료해서 온 거? 비굿에서 미래. 비가유투라고 하지 않고 브라이로 쓰지 않고 완료 비자스로 썼던 것은 미래를 나타나게 됩니다. 스트레이트 비굿 나자스라 부른다. 이면 스트레이트 비고 맞아. 바로 그거에서 이면 있었고 스트레이트 가의 그 분의 복수는 스트레이트 가리키는 것 그러니까 시침을 말하는 것이다. 시침 추침을 말하는 것이 스트레이트 두 개니까 비고토 나자트 가세 손가락 비자시라고 했는데 그 달린다. 저하고 앞으로 달린다. 달릴 것이다. 스트레이트 비고 나자 그 시침 붙임이 미래. 스트를 가리키는 것들이 앞으로다가 달린다. 달릴 것이다. 달릴 것이다. 완료는 미래를 나타낸다. 완료의 현재는 이렇게 설명했던 것이고 이 스토 시차셀렛이 너 지금 뭐 하냐 할 때 너는 지금 저기 그 가리키는 것들을 갖다가 감았던 것을 풀어주느냐 아트마토바이 시스테르키라고 물어봤던 남자가 여자가 아트마티바이 스테르키라고 했다가 가리키는 것을 갖다가 감았던 것을 푼다. 완료 아트마트. 그러니까 그러면 이렇게 해라. 아트마토바이 이렇게 했던 것이다. 그러니까 제가 이제 암살을 야님하고 했다가 이렇게 하니까 남자가 디베 브리드스토이트 돌을 붙여야겠다. 너에게는 브리드스토이트. 야트라는 브리드스토 스타유 플러스 스타이시에서 임박하다. 야가 생략되고. 여기서 이제 브리드스토 이트가 브리드스타이트는 브리드스타이트 불활용이 된 것이다.
프레스타이트 돌기는 긴 돌가 돌고 돌기죠. 돌기 오랜 동안에 돌기랑 오랜 동안에 그 뿌찌 여인이 되는데 혹은 길 뿌찌랑 여인들이 돌기 뿌찌라고 해서 이제 그 뿌찌가 루스키. 그 R 형태니까 V2. 그래서 볼돌기라고 하는 그 V2 형태. V2 형태. 루스키 같은 것은 그 V2형이 같은 것 같고. 뿌릴라가 잘라요. 그래서 여기서 주의할 것이 그는 돌고 되는데 돌고만 쓰면 당연히 붙이는 된 뜻이 된다는 것을 주의한다. 돌고. 그래서 이미 뿌릴라가 잘라요. 돌고. V2형. 돌기, 붙이. 아토마토 파일이 그 카운트만 풀어라 하니까 나는 지금 넘어진다 해서 편을 시쳤어요. 오빠도라고 했다. 오빠도 핫해서 넘어지다 해서 온 것이고 오빠도. 자, 그러면은 어디로 가냐면 그 마찰로가 아니라 마찰 타지니까 오가 그 진영이니까 아우주로 말해서 그 마찰로 브레멘니 그러니까 처음에 시작점으로 시간으로 가자. 그러니까 리프레드 스토리트 돌기 너를 붙지 아토마틱 하니까 아직 큰이 바지니 크니트는 바지니 크누트라고 하는 원료에서 온 것인데 이하지 않았다. 크니트에서 바지니 카트는 바지니 카이 바지니 카이시 바지니 카이트 브라이면 바지니 크니트는 바지니 크누트라고 하는 원료에서 온 것이다. 아직 일어나지 않았다. 미래를 나타난 것이고 그 다음에 이제 특이점을 갖다가 싱귤라리티에서 R형을 하는데 이것을 뒤에서 수식하는 것이 이제 그 공간과 시간 할 때 프로스트란스트 분노 해가지고 그 분리의 그 T형의 그 연결사에서 NNO로 썼던 것이고 브리멘나야 해가지고 이제 브리멘니에서 그 T형의 브리멘나야에서 그래서 그 형용사의 그 라지를 쓰던 것이야. 뿌릴라가 잘라 이미에서 이미리 찔리다 그냥. 이걸 꾸미는 거니까 라이즈리가 이미리 찔려요. 싱귤라리티에서 뒤에서 이제 수식할 수 있는 것이고 장형은 뒤에서 수식할 수 있어요. 된다. 그래서 조르나디라는 그 여성 명사 디라를 수식하는 조르나야 됐던 것이고 T1형이고 지리바이샤가 이제 그 세기를 썼는데 지리바스는 그 폭발이다. 지리바이샤 폭발시키다라는 것이고 이제 샤가 있으니까 수동명은 지리바이샤. 이 셀라나야가 그 바지니카이트 해가지고 바지니카이트는 이제 그 불안료 형태가 이제 사실로 타니까 바지니크노시 아니고 바지니카스에서 오던 것이다. 달시에 고다 어디로 가냐 하니까 동작을 방향은 라지를 다 온다고 했다. 그래서 글라골티비제니아 라지리로 왔다. 다지리가 아니라 다라제니아에서 그러니까 이제 글라골티비제니아가 가는 방향이 라지리 다지리 다 될 수가 있는데 여기서는 라지리로 가는데 다 플러스 라제니아에서 라지리는 라제니아가 아니다. 어디로 가냐면 이제 탄생으로 어떤 탄생이냐면은 그러니까 구대라고 하는 이것은 이제 라지리 다지리 다 가는 방향이었고 이제 어디로 가냐 할 때 그 동작의 방향이 글라골티비제니아가 라지리로 간다고 해서 다라제니아 그 세레나이에서 라지리가 다시 세레나이가 수식했던 것이다. 라지리를 다시 수식했다. 동사는 이제 동작의 방향이 있는 것이고 이 뒤에 여기 있는 동작의 방향 속에 되는 명사를 뒤에서 명사가 또 라지리가 수식할 수 있다는 얘기다. 글라골에는 이제 프리델로가 필요하다. 와이치 데오리움 마치치스카 마치마치스키에서 라즈비바이치라는 것은 라즈비트라는 것은 이제 전기시키다 이러고 이것에 이제 그 불화중이 라즈비바이치 떼오리고 비밀길을 갖다가 마찌 MATE에서 마띠라고 해요. 마찌로 하면 좋다. 구기를 많이 가지고 마찌
하나는 에가 되고 하나는 이가 된다. 맞지. 둘 다 코리아 막. 뭐 루스키, 바루스키와 똑같이 마츠마츠스키가 되는 것이다. 딱 하라쇼, 지노하라쇼, 돌카의 카크모전 실리다. 돌카츠라고 하는 것은 푸시, 밀리는 것이, 돌쿠누스에서 온 것은 돌카의 명령에 카크모전을 된다면 실리의 비교급이 이제 두 개가 왔던 것이고, 또 쓰임. 돌카의 카크모전 실리라고 했다. 실리예요. 자기 이제 형용사 뒤에 변화는 그대로 읽어주고 실리 여러 발음되지만 실리 예예를 어떻게 발음을 많이 한다. 야 돌카요의 잡세식 해가지고 돌카스에서 온 돌카요는 유리칭인데 이제는 명사의 이제 라이즐리를 끌고 오는 전치사가 그리고 이조 셰어실에서 셰어실이라는 것은 이제 부스에서 부가 생략. 이조라는 것은 라이즐리가 오는 거니까 데스시아시오스에서 셰어 라이즐리가 복수의 라이즐리가 왔던 것이고 실라에서 복수 라이즐리는 실리 된다. 이가 빠진 실리는 이잡세흐시라 했다. 이잡세흐시라는 것은 이조세흐실에서 이잡 해가지고 한꺼번에 세흐의 앞에 부가 따라갈 때 이잡세로 쓰게 됐던 것이다. 이것이 이제 발음할 때의 특징이 이제 뒤에 있는 단어가 앞에와 다 붙어가지고 발음된 걸로. 다바이 라스트바 노버치모에 그러냐 할 때, 쇼 좋다. 전부. 또 모두. 쳇베르티 발레츠 쳇베르타야 브리셰프카이다. 발레지라고 하는 것은 ABCT형의 명사이기 때문에 쳇베르티에서 T1형의 용리졌던 것이고 브리셰프카라는 것은 LM형의 여성명사니까 쳇베르티 베르제프타이라 썼던 것이다. 수스베첼라이미야. 바카보이는 레터럴 그러니까 측면을 말하는 거다. T2. 바카보이에서 T2가 됐던 것이고 그 다음에 노비다라고 이처럼 발라드 바카보이 아미오트로피치스키 아미오는 아랑 없는 거고 미오는 근육을 말하는 것인데 트로피치스키에서 이것은 V2를 루스키처럼 V2로 나타내는 뒤에 스쿨에서 명사가 왔기 때문에 그런 것이고 또 프로그레시도 예라고 하는 것을 봐가지고 뒤에 이제 쉐라고 하는 것은 샤야, 쉐예예, 시이에서 W형인데, 예예, 뒤에 이제 중성명사가 온다가, 라스트로이스트는 중성명사가 오기 때문에, 뭐라고 시루유, 쉐예예, 리브랄로이, 치스코이예, 그래서 치스키에서 치스카야, 치스코예, 치스키에서 T연형 같은 거고, 라스트로이스트, 장애, 라고 하는 중성명사가 있기 때문에 이것도 V2다. 앞에 이제 장애. 중성을 나타내는 프로그레시브 시의 네브라라고 치스코이의 W. W형의 중성 그 다음에 T1의 중성 그러면 중성명사 라스트로이스트가 왔던 것이다. 다시 그렇게 수식하는 게 버즈제스트 시가 V2의 중성. 그러니까 압력을 혹은 또 영향을 미치는 액팅이라고 한다. 영향을 미치는 라스트로이스트의 장애를 말한다. 이제 라스트로이스트가 주어가 돼가지고 이제 쓰이는 것인데 이제 어떤 액션을 취하느냐면은 버즈제스티브 유시라고 해가지고 어떤 영향을 액션을 하는 거냐면 어디에 액션을 하면은 이것이 이제 또 버즈제스티브 유시가 쉬기면서 뒤에 또 이제 나클레틱이라는 구다라고 하는 동작을 나타내는 것도 들어있다. 피니찔리. 나클레트키에서 클레트카라고 하는 여성 명사의 나클레트키 복수. 복수의 미치가 된다. 세포들로다가 액션 영향을 미치는 것이다. 어디에 뭐냐면 이제 뇌의 모즈 빈형의 라이즐리가 클레트키를 수식하고 있다. 피니찔리를 라이즐리가 수식. 그래서 이제 라스트로이스토라고 하는 것이 장애인데 카토로이에서 이제 중성명사가 받았던 것이고 주어가 라스트로이스토바 단수로 받았던 것이고 아티비차이
라스토스트 보이니까 그 어떻게 차이 그 대답을 하는 것이다. 어디에 대답하는 거는 자라고 하는 것은 피니칠리가 온 거니까 아스노보유 미세치노유 악티브노스트라고 했다. 피니칠리 다 온다. 아스노분리라고 하는 T형의 그 아야에서의 그 피니칠리 T1. 미세치니라고 하는 T형의 미숫자의 아야에서 우유 피니칠리, 그 다음에 악티브노스티라고 하는 R형의 피니칠리가 왔다 것이다. 그러니까 이제 미세치니 악티브노스티의 이제 예를 들면 타코의 다카야에서 그 여성명사의 피니칠리를 썼던 것이고, 타코의 카크에서 예를 들어서 글라타니언, 샬로우, 하제니아는 워킹, 디하니어, 브레팅, 그 다음에 가바레니아가 스피킹을 한다. 시그널의 복수 시그널리로 됐던 것이다. 신호들이 어떤 신호들이냐면 그 글라골 디비제니아가 여기 이제 포함되어 있는 명사다. 시그널리 디비제니어 해가지고 이제 제니아가 디비제니아라고 해서 이제 동작인데 라지칠리 다칠리에서 다칠리 쓰면서 시그널리 디비제니어 동작으로 가는 신호들은 이제 시그널이 복수이기 때문에 가토리에 복수했다. 가토리에 그래서 돌전이 복수했다. 돌전이 발로치트 미시찌가 발로치트 돌전이 다음에 이제 그 인피니티브가 가가지고 발로치시라고 하는 그 인피니티브를 하고 어떤 것이 받는 그 시그널을 드리냐면 미시찌라고 하는 미시자라고 하는 로스의 복수가 미시찌다. 복수. 그러니까 그 이미니치를 해가지고 미시찌 근육들이 돌전이 발로치 반드시 받아야 할 그러한 그 시그널, 그 동작의 시그널들은 복수가? 시그널 때 복수니까 자유투가 복수로 받았던 것이다. 자유자, 바스티피는 부사니까 이제 그레디올이 훼손이 되어졌다. 이렇다. 그래서 결과적으로 메들리미라는 T양인데 메들리나에 메들리나오 온 걸로 봐가지고 뒤에 이제 이게 중성이 왔으니까 아주 시니어라고 하는 중성 명사가 왔고 이거 수식하는 것이 미시자의 그 복수의 생격 라이즐링 미시지를 했던 것이다. 아테리 흘링이라는 것은 이제 중성 명사 J형인데 아테리아 흘링이라 쓰고 이제 흘링이어 뒤에 선택했으니까 아테리로 봤는데 아테리 흘링이라는 것은 이제 이것이 쇠약해지는 걸 말이에요. 쇠약해진다. 그래서 J형이라는 명사고, 그 다음에 이제 싸는 드바레질 오니까 이제 드바레질 브레미아의 드바레질은 브레미님이 되다. 사브레미 시간이 갈수록 시간에 가면에 따라서 능력 스파썸노스티에서 에빌리티 무엇을 할 수 있는 능력 컨트롤라바 조절할 수 있는 능력인데 타동사 컨트롤라바시 이제 동사고 스파썸노스티는 명사다. 스파썸노스티를 수식하기 위해서 동사 컨트롤라바스인데 컨트롤라바스